త్వరగా పెళ్లి కుదరాలంటే దీంట్లో ఏదో ఒక మంత్రం జపించండి. మంత్రతంత్రాలు మనిషి జీవితంలోని గ్రహ దోషాలకు పరిష్కార మార్గాలు చూపిస్తాయని మన పురాణ సాహిత్యం చెబుతోంది. దేనికి ఏ మంత్రం జపిస్తే ఎలాంటి ఫలితాన్ని ఇస్తాయో కూడా తంత్రశాస్త్రం చెబుతోంది. అందుకే ఈ 4 మీరు ఏ మంత్రం శ్రద్ధతో చేసినా సరే ఫలితాన్ని పొందుతారు. మొదటిది కాత్యాయని మహాభాగే మహాయోగిని యతీశ్వరి సందగోపసుతం దేవి పతియే కురుతే నమః. రెండవది అనాకలిత సాదృశ్య చుబుక విరాజిత కామేశబద్ధ మాంగళ్య సూత్రశోభిత కందర. మూడవది విదేహి కళ్యాణం విదేహి పరమాశ్రమం రూపం దేహి జయం దేహి యశోదేహి దిశోజమే. నాలుగవది సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రయంబకే గౌరీ నారాయణీ నమోస్తుతే.